어두운 밤 낡은 아파트 복도에 발소리가 울려 퍼진다. 삐걱이는 나무 계단을 오르는 소리는 불안하게 들려온다. 301호, 404호, 505호. 각 호수 문 앞에는 기이한 그림자가 드리워져 있다. 나는 이 아파트에 이사 온 지 한 달 된 나다. 처음에는 저렴한 월세와 위치에 만족했지만 밤마다 들려오는 기묘한 소리 때문에 잠을 설치기 시작했다. 특히 늦은 밤이면 벽을 긁는 듯한 날카로운 소리가 끊이지 않았다. 처음에는 옆집의 개가 낸 소리라고 생각했지만 그 소리의 근원은 알 수 없었다. 그러던 어느 날 나는 아파트 관리인 할아버지로부터 이상한 이야기를 들었다. 오래전 이 아파트에서 끔찍한 사건이 있었다는 것이다. 한 가족이 살해당했고 범인은 잡히지 않았다고 했다. 할아버지는 아파트에 이상한 일들이 끊이지 않는다고 덧붙였다. 나는 호기심과 두려움에 휩싸여 아파트 미스터리를 파헤치기 시작했다. 먼저 살해 사건이 일어났던 707호로 향했다. 낡은 문을 열고 들어가자 싸늘한 기운이 감쌌다. 텅 빈 방 안 낡은 가구와 먼지, 핏자국이 희미하게 남아있었다. 그 순간 나는 섬뜩한 기운을 느꼈다. 밤이 깊어질수록 더욱 이상한 현상들을 겪었다. 갑자기 꺼지는 전등, 저절로 닫히는 문, 누군가 지켜보는 듯한 시선. 나는 점점 더 공포에 질려갔다. 그러던 중 벽을 긁는 소리의 정체를 알게 되었다. 그것은 707호에서 시작되어 내 방으로 이어지는 알 수 없는 존재의 움직임이었다. 결국 나는 아파트를 떠나기로 결심했다. 이삿짐을 싸는 동안 벽에 새겨진 기이한 낙서를 발견했다. 너는 이제 우리와 함께다라는 섬뜩한 문구. 나는 뒤돌아보지 않고 아파트를 뛰쳐나왔다. 하지만 며칠 후 꿈에서 깨어났다. 나의 방, 나의 아파트, 그리고 707호의 핏자국이 내 방에 그대로 있었다.